안녕하세요. 맥가이버 TV입니다. 자, 오늘은 그 장작 공장용 기계 중에서 모델이 SSLJ 90-600H. 이번에는 이제 풀세트로 나갈 거예요. 오늘 조립 작업을 마쳐서 가이드바까지 걸고 리미티드 장치까지 다 마쳤고요. 이제 완전히 기계를 쓸 수 있는 100% 이제 조립이 다 끝났고요. 지금 여기 보시다시피 장작 분리기가 같이 나갈 겁니다. 장작 분리기. 그래서 저기서 장작을 이제 캠핑용 장작을 뽀갠 걸 갖다 일일이 손으로 뜯지 않고 여기다 투입구에다 집어넣으면은 여기서 이제 낱개로 다 분리가 선별이 돼가지고 벨트 컨베이어를 다시 타고 나갈 거예요. 그래서 요번에 공장은 지금 90-600H와 장작 분리기 R630 그리고 이제 벨트 컨베이어를 같이 나갈 건데, 벨트 컨베이어는 저희가 중고 제품을 갖고 있어서 이제 그게 나갈 거예요. 그것도 이제 그 스텐하고 알루미늄 소재로 이제 바디가 돼 있고, 그리고 이제 그 벨트에 장작이 흐르지 않게끔 칸막이가 다 돼 있는 제품이거든요. 그래서 그게 나갈 거고, 요번에는 어쨌든 이제 R630이라는 그 장작 분리기 기종이 같이 나갈 거고요. 그리고 제가 요거 지금 90-600H를 잠깐만 설명을 드리겠습니다. 90-600H는 100-600H에 비해서 실린더 단면적이 10mm가 적기 때문에 실린더 압력 톤수는 2톤이 조금 안 되게 부족해요. 그래도 압력을 180kg 세팅하면은 한 11톤 정도 가량 나와요. 그럼 11톤이면은 거의 못 뽀개는 나무는 없다고 보시면 돼요. 거의 99.9% 다 뽀갤 수 있는 힘이고, 그리고 지금 요 사양 같은 경우 풀옵션 사양이라 캠핑용 전용 십자날 그리고 광폭 십자날 둘 다 이제 폭은 40cm예요. 그리고 일자 광폭날, 폭 30cm짜리 일자 광폭날이 같이 날만 세 종류가 나가고요. 그리고 이 작업판은 상당히 사이즈가 커요. 가로가 1220, 깊이는 880mm가 나옵니다. 이걸 왜 이렇게 작업판을 크게 하냐면은 절단목을 미리 좌우측에다 많이 올려놓고 작업을 하는 거와 하나씩 계속 올려가면 작업하는 거하고는 일 능률이 확실하게 차이가 나거든요. 그래서 작업판을 크게 하는 거고, 작업판은 이 기종 같은 경우는 바닥 소재가 12T인데 얘는 S45 시리즈 강철을 씁니다. 왜냐하면 이제 변형 같은 거 절대 여기 힘이 아무리 누르는 톤수가 가정용보다 훨씬 높기 때문에, 가정용 9.5톤이지만 얘들은 보통 11톤, 13톤 이렇게 나와요. 그렇기 때문에 여기가 나중에 쉴 수가 있어요. 그래서 강철을 쓰고요. 그리고 이제 이쪽에 보시면은 겨울철에는 오일이 너무 되니까 모터를 가동할 때 유압 펌프 소리가 너무 커요. 그렇기 때문에 그런 걸 방지하고 처음부터 일에 대한 그 모터나 펌프나 이런 계통들이 제 능률을 100% 발휘하기 위해서 일부러 히터 장치를 설치를 했습니다. 제가 건식 히터를 설치했고요. 이게 건식 히터를 설치했고 지금 테스트가 다 끝냈어요. 그리고 온도 설정기, 온도 스위치는 여기 있는데 여기 이제 온도를 설정해 놓으면은 자기가 이제 다 온도가 되면은 자동으로 꺼지고 켜지고를 이제 반복합니다. 그리고 분전함을 지금 이렇게 설치를 했는데, 분전함에 보면은 여기에 이제 삼상 전기가 RSTN까지 다 들어가요. RSTN 4단자가 다 들어가게 돼 있고, 왜 그러냐면 솔레노이드 같은 경우는 220V를 써야 되기 때문에 그 전원선을 또 따로 따오면 선이 두 가닥이 와야 되기 때문에 한 가닥으로 끝내기 위해서 RSTN까지 이제 4가닥이 들어오고요. 그래서 모터에서는 RST 3개가 나가고, 그리고 나머지 2개 RST 중에 하나와 N단자에서 따가지고 220V 전원을 쓰게끔 만들어 놨고요. 그리고 여기 콘센트 보면은 여기에는 솔레노이드 배선과 그리고 이제 히터 장치 배선이 들어갑니다. 이 제품은 모터는 7.5마력이에요. 모터는 7.5마력인데 펌프가 어떻게 되냐면 구성원이 11cc와 20cc, 그래서 합이 31cc예요. 블록 자체를 일반 블록을 쓰게 되면은 7.5마력 갖고 31cc의 펌프를 돌리게 되면은 유압 압력을 한 100kg 초반대밖에 못 올려요. 그 이상 못 올려요. 올리면 모다가 서버려요. 부하 걸려갖고. 근데 7.5마력 갖고 얘는 200kg까지도 올릴 수 있어요. 왜 그러냐면은 바로 이 블록 때문에 그렇거든요. 이게 온로드 블록이라 해갖고 특수한 블록이에요, 사실은. 그래서 유량을 갖다가 이제 압력을, 이게 저압이고 이쪽이 고압인데, 저압에서 그 저희가 70에서 80kg 사이에 그 세팅을 해놓거든요, 압력을. 그러면은 그 압력 이하일 때는 두 개의 펌프가 다 실린더로 토출을 하고 7, 80kg 압력이 이상이 이제 그 실린더에서 부하가 걸리면은 1차 고압 펌프만 실린더로 보내고 2차 펌프는 실린더로 유량을 안 보냅니다. 안 보내고 바로 탱크로 떨어뜨려요. 그렇기 때문에 힘을 얼마든지 쓸 수가 있고, 또 힘을 쓰지 않는 그 순간에는 두 개의 펌프가 유량을 다 그 실린더로 보내기 때문에 속도가 상당히 빨라지는 그런 장점이 있습니다. 그리고 지금 요 유압 탱크를 보면은 유압 오일 양은 80리터, 네, 80리터가 들어가게끔 되어 있고요. 그리고 이제 배출구, 나중에 오일 추가로 이제 오일 교환할 때 할 수 있게끔 배출구는 요 뒤에 이제 들어가 있고, 이제 지게차로 살짝 기계 자체를 이제 본체를 떠가지고 니플을 풀러가지고 이제 오일을 받아서 이제 빼내고 교환하시면 되게끔 돼 있고요. 그리고 이제 오일 주입구, 이제 보충하거나 오일을 전체적으로 갈 때 시운전을 한번 해봐 드릴 거예요. 속도가 어느 정도인가. 근데 장작 공장 기계들은 사실 속도는 생산량과 연관이 되고, 자, 속도를 일단 한번 보여드릴 거예요. 지금 600mm 내려오는 하강 속도가 유량 계산으로 따졌을 때는 4.8초예요. 4.8초. 근데 한번 보시겠어요? 자, 이게 지금 다 올라간 거예요. 다 올라간 건데, 얘는 캠핑용 전용 십자날은 600mm가 다 안 내려와요. 왜? 도끼날이 길어요. 얘는 특수성이 있어갖고. 그래서 600mm가 다 내려오지 않고, 리미티드 걸은 것까지 빼면은 450mm가 내려옵니다. 450mm. 손바닥을 여기다 집어넣을 때 손바닥 찍을 일도 없어요. 왜? 지가 알아서 자동으로 멈추기 때문에. 자, 내려보겠습니다. 자, 여기서 자동으로 멈추죠? 손바닥이 들어가도 찍히지가 않아요. 자, 속도를 한번 잘 느껴보세요.
캠핑용 나무를 이제 쪼개게 되면 절단목 길이가 길어야 300mm예요. 근데 보통 300mm를 안 해요. 저희 같은 경우는 권장해 드리는 게 270에서 280mm 권장해 드려요. 그리고 요즘은 그 캠핑용품들이 더 사이즈 타이트해지고 다 작아지기 때문에 이제 장작이 길어지면 안 돼요. 왜? 캠핑용품 중에 화롯대가 점점 사이즈가 작아지기 때문에 거기에 맞추다 보면은 장작 길이도 짧아져야 돼요. 그러면 예를 들어서 270mm짜리 절단목 길이를 갖다 이거를 뽀갠다 그러면은 실질적으로 실린더가 상하 행정이 움직이는 거는 250mm 정도밖에 안 돼요. 그러면 예를 들어 250mm면은 요만큼 움직이는 거예요. 요만큼. 여기서만 움직이는 거예요. 여기서만 이렇게. 이런 식으로. 자, 속도가 굉장히 빠르죠. 잠깐 제가 이제 장작 뽀개는 신용을 영상을 제가 다시 한번 보여드릴게요. 자, 여기서 이제 스타트를 하면 절단목을 집어넣었어요. 그러면 맨 처음에 찍을 때만 손이 밑에 들어가 나무를 잡아줘야 되니까. 자, 찍기 시작하면 손이 올라가요. 그리고 다시 나무 잡아요. 또 자리 잡고 또 찍으면 손이 올라가고 또 올라가고 손이 내려가고 이걸 반복하는 거예요. 자, 밑에 있던 게 올라가고 또 밑에 잡고 또 올라가고 손이 일부러 다치려도 다칠 수가 없어요. 근데 사실은 이제 안 써보신 분들은 대부분 이제 추상적으로 눈으로 봤을 때 위험해 보이니까 위험해 보이는 것 같아요가 아니고 위험해요라고 아예 단정 지으시는 분들이 많아요. 단정 지을 필요는 없어요. 본인이 직접 오랜 동안 많이 써보고 나서 느꼈을 때 진짜 위험함을 확실하게 느꼈을 때 단정 짓는 말을 하는 거지, 그냥 추상적으로 툭 내뱉는 그 말에 상대방은 거기에 대한 그만큼 많은 타격을 받을 수 있다는 걸 연결을 해주셨으면 좋겠습니다. 일단은 이렇게 작업이 다 끝났고요. 그리고 이제 이 제품을 저희가 이제 현장에 직접 가서 설치를 할 건데, 이제 설치하는 영상을 계속 이어서 이제 보여드리겠습니다. 자, 지금 현장에 기계 설치하러 도착했고요. 그리고 이제 기계 90-600H 저희 거 이제, 그리고 벨트 콤비아 다 내려놨고, 그리고 장작 분리기도 지금 내려놨고요. 그리고 이게 지금 기계를 종전에 지금 쓰던 것이 이 기계예요. 이것도 저희가 판매한 건데 나간 지는 한 2년 정도 썼을 거야 아마. 듀얼이에요. 이거는 실린더 2개짜리 양쪽에서 동시에 작업을 할 수 있는 기계고요. 그리고 이게 구성원이 5마력 3상에다가 펌프 14cc 올라간 전자 페달 방식이고요. 그리고 이게 이제 2개가 들어간 거예요. 이렇게 유니트가 5마력 유니트가 지금 상태는 뭐 깨끗하고 좋아요. 신품 나갔을 때하고 큰 차이는 없네요. 깨끗하고. 한 번씩 보여드릴게요. 이거는 여기 지금 장작 공장 사장님께서 이제 판매하실 거예요. 왜냐하면 2대를 가지고 있을 필요가 없고, 그리고 또 좀 더 빠른 기계로 교체를 하기 위해서 기계를 새로 들여오는 거라 이제 요건 판매할 겁니다. 구성품이 광폭 십자날 2개. 지금 실린더가 2개이기 때문에 어쨌든 그 도끼 날이 기본적으로 2개는 있어야 돼. 그래서 광폭 십자날 2개, 그리고 일적 광폭날 하나 해갖고 도끼날은 이렇게 3개가 나갈 겁니다. 이게 원래 도끼날 가격이 이게 광폭 십자날 40만원이에요. 그럼 40만원 2개면 벌써 80만원이죠. 지금 일적 광폭날 18만원이거든요. 그래서 이 도끼날만 2만원 빠진 100만원어치 이게 지금 도끼날값만. 만약에 혹시 구입을 원하시는 분이 있으시면은 저에게 연락을 주세요. 그럼 제가 장작 공장 사장님하고 이제 연결을 시켜드릴 테니까요. 전자식인 거는 지금 저희가 오늘 설치하러 갖고 온 거랑 똑같이 풋페달 방식인데, 이제 뭐가 차이가 있냐면은 유량과 그 압력의 차이예요. 얘는 지금 압력이 기본적으로 유압 압력이 150kg에 세팅이 되고요. 그러다 보니까 실린더가 4경 90짜리예요. 그래서 누르는 압력은 9.5톤. 그리고 이제 펌프가 14cc인데 지금 대략적으로 600mm 행정 내려오는데 그냥 10초 정도 보시면 돼요. 10초 정도 보시면 되고, 그 작업한 높이는 딱 제가 키가 170인데 이제 허리 높이 작업하기는 딱 좋은 높이로 지금 만들었고요. 그리고 이제 밑에 조절자가 또 있어갖고 수평 같은 거 이제 맞추기도 괜찮고. 그래서 이제 양쪽에서 이게 2개를 이제 동시에 쓰게 되면 장점이, 도끼날을 이렇게 양쪽에다 다 십자날을 끼고서 양쪽에서 캠핑용을 이제 생산하셔도 되고, 아니면은 한쪽은 십자날 끼고 한쪽에 일적 광폭날 껴가지고 이쪽에서는 이제 좀 굉장히 크고 옹이가 심한 거를 이제 작업할 때 쓰고, 이쪽에는 캠핑용 뽀개는 용도로도 쓰고, 그런 식으로 써도 되기 때문에 듀얼 실린더 같은 경우는 좀 그런 면이 있어서는 장점이 있는 것 같아요. 그래서 만약에 이제 구입을 원하시는 분들은 연락 주시면은 제가 이제 공장 사장님하고 직접 그 통화를 하실 수 있게끔 전화번호를 알려드리겠습니다. 자, 그럼 일단 이 기계를 먼저 이제 해내고 새로 설치할 기계들 갖다 이제 자리 구도를 한번 잡아보겠습니다. 자, 지금 기계 설치가 다 끝났고요. 지금 세팅 자체가 지금 완전히 지금 다 끝난 상태라 일단 시운전을 이제 들어갈 거고요. 그리고 일단은 장작 분리기 먼저 켜고요. 지금 벨트 컴비아는 지금 켜놓은 상태인데, 자, 이제 일단은 기계도 켜고, 지금 리미티드 지금 다 설치된 이 상태라 더 이상은 안 내려가요. 지금 손바닥이 맞고. 얘는 지금 하강속도
4.8초 보시면 됩니다. 600mm. 600mm가 4.8초인데 얘는 지금 600mm가 아니에요. 지금 실질적으로 그 캠핑용 전용 십자나일이 껴져 있기 때문에 실제적으로 600mm가 아니기 때문에 지금 4.8초가 아니고 한 3초 정도만 보시면 돼요. 그렇죠. 자, 이제 시범 삼아서 장작을 한번 뽀개보겠습니다. 그 장작 사이즈는 캠핑용 사이즈로 한번 뽀개볼 거예요, 제가. 근데 나무가 좀 길어. 야, 이 따통나무로 한번 해볼까? 아씨, 이게 어깨 빠지겠네, 이거. 옹이 있네? 옹이가 있고 결이 지금 이렇게 많이 휘어 있어요, 지금. 옹이 있는 거는 한 번에 뽀개면 안 돼요. 옹이 있는 거는 결이 휘어 있어가지고. 나무가 다 잡혀져 있어. 이게 지금 캠핑용 전용 십자나라고 일반 광폭 십자나라고 차이점이 가이드바가 잡아주기 때문에 도끼날이 돌질 않아요. 그래서 그게 좀 장점이고,
여기까지 제가 시험을 해 봤고요. 그리고 이게 원래 그 도끼날이 저희가 광폭 십자날이 있고 캠핑용 전용 십자날이 있는데 모양이 완전히 틀려요. 모양이 완전 틀린 이유는 캠핑용으로 지금 이렇게 뻐개는 거 보셨지만 이렇게 나무가 많이 흐트러지면 안 되거든요. 나무를 가늘게 뻐개면서 절단목 자체를 계속 끌어안으면서 점차적으로 장작 작업을, 절단 작업을 해야 되기 때문에 날이 만들 때 그 광폭 십자날은 여기 비드가 콤보가 굉장히 각이 심해요. 그렇기 때문에 나무가 많이 벌어지는 원리고 얘는 벌어지지 않는 원리로 만들었기 때문에 그 차이점이 있어요. 그래서 도끼날 자체가 겉으로 보기엔 비슷해 보여도 실질적으로 기능적인 거는 차이가 많고요. 그리고 이 가이드바가 잡아주는 거 안 잡아주는 거는 차이가 굉장히 많아요. 왜냐하면 가이드바가 잡아주지 않으면은 절단면이 위에가 이렇게 많이 삐딱한 경우에는 먼저 닿는 날이 딱 닿는 순간 도끼날이 돌아요. 돌기 때문에 좀 불확실하게, 그러니까 규칙적이게 나무를 뻐기기가 힘들어요. 그렇지만은 이 가이드바를 달게 되면은 그런 걸 다 잡아주기 때문에 이제 일정하게 내가 원하는 모양으로 이제 장작 절단이 가능하고, 그리고 요즘은 또 이게 광폭 십자날을 그래서 또 지금 현재 이렇게 가이드바 걸듯이 그 가이드바가 거는 십자날을 저희가 요번에 또 다시 만들었습니다. 그래갖고 일반 광폭 십자날도 가이드바를 걸 수 있게끔 나와요. 근데 일반 광폭 십자날은 리미티드를 안 달아도 돼요. 걔는 원래 이 날 높이가 짧기 때문에 바닥에 원래 안 닿아요. 실린더가 행정이 다 밑에까지 내려와도. 근데 이 전용 십자나는 안 그래요. 지금 이게 너트 부분이 걸리지 않는 범위에서 작업이 가능해야 되기 때문에 일부러 특수성에 의해서 이렇게 길게 만들었거든요. 그래서 차이점은 있고, 일단은 이 기계 같은 경우는 휴대 장치까지 다 들어가 있는 거라 이쪽에 북쪽 지역 같은 경우는 겨울에 많이 추워요. 그렇기 때문에 오일이 너무 이렇게 그 찬 상태에서는 오일이 점도가 높기 때문에 기계가 정상적으로 100% 일을 시작할 때 가동하기가 힘들거든요. 그렇기 때문에 그 오일을 대표주는 기능까지 다 들어가 있는 거고. 자, 이렇게 해서 오늘 지금 설치가 다 끝났고 시운전도 다 끝났고 오늘 이쪽에 일은 일단은 마무리가 된 것 같습니다. 그러면은 이제 기계 납품하는 거에 대한 영상을 여기서 마치겠습니다. 시청해주신 여러분 대단히 감사합니다. 맥가이버 TV였습니다.